타임슬립 컨셉 월드컵입니다. 네. 컨셉 월드컵인데요. 우리 바발들의 그런 뭔가 좀 취향을 알 수 있는 벼로 보고 싶어. 벼로. 저 바바리는 회오리 감자를. 벼예요, 벼. 회오리 감자. 화면 꺼버렸어. 제가 데뷔 때부터 지금까지 정말 다양한 컨셉을 많이 스타일을 보여드렸는데 우리 바발들이 과연 어떤 저의 모습을 가장 좋아할지 한번 취향을 뽑아보는 시간입니다. 그래서 목소리 큰 바발이 이기는 거거든요. 목소리 큰 바발이 이기는 거니까 목소리. 한번 이게 양자택일 시간이에요. 그래서 뭐 이렇게 결승에서 올라가는 거 없어. 그냥 그 중에 하나만 고르고 그냥 끝인 거야. 그 친구가 1등을 묻는 거야. 알았죠? 네. 그래서 어떤 우리 바발들의 컨셉을 어떤 컨셉을 좋아할지 한번 보도록 하겠습니다. 시작할까요? 자, 첫 번째 교복지성과 제복지성인데 사실 이 어려워. 왜 이렇게, 아니 근데 어려워. 근데 왜 이렇게 승질? 아니 근데 어디 갔어? 못 써줬네? 다시 띄워주시죠. 예, 근데 여튼 그 교복지성을 방금 봤는데 저 교복이 아니라 아니 근데 이게 교복이 아니라 이거 약간 뭐라 그래야지 좀 너무 옛사람 교복을 갖다 놓고 교복지성이라고 그러니까 약간 서사가 있는 거지. 자, 교복지성이를 뽑고 싶지만 여러분들 잘 생각해야 돼요. 이게 그냥 단순한 교복지성이 아니야. 승호야, 승호. 그렇게 생각을 해야 돼. 이거 그렇게 생각을 해야 되는 거야. 이게 그냥 교복. 자, 그리고 제복지성. 제가 평소에 또 이런 제복살 잘 안 입으니까 이거 얼마나 소중하겠냐고. 어쩔 수 없습니다. 양자택일에 이 중에 하나만 올라가는 거예요. 잔인해도 어쩔 수 이런 게 밸런스 게임이에요. 어쩔 수 없어요. 자, 골라보도록 하겠습니다. 자, 그러면 자, 승호냐 군입대하기 마지막 제복이냐 입대한 다음 지성이냐 그거 어떻게 할 거냐고. 자, 선택하겠습니다. 이거 더 고민할 필요 없어요. 자, 소리로 들을게요. 교복지성! 오케이. 제복지성! 알겠습니다. 여러분들의 그래서 교복지성은 안돼. 자, 제복지성이 이겼습니다. 알겠습니다. 자, 그럼 두 번째 사진도 한번 볼까요? 자, 요거는 이제 그 금발머리 이거는 이제 제 러브송 그 저거 앨범에 있던 그 사진인 것 같고, 그리고 요건 이제 12월 24일에 있던 모습인데, 근데 벌써 봐, 이거 내고 2년 뒤에 얘 아니에요? 맞아. 그죠? 똑같은데 머리 한 포겼어. 같은 애. 2년 뒤, 그러니까 1년 뒤인가? 아, 2년 뒤다. 그죠? 거의. 그러게. 자, 야, 금발지성이도 뭐 그래. 금발지성도 얼굴을 했잖아. 일단 얼굴. 이 친구는 예뻐. 그냥 예뻐요. 자, 요거는 이제 선택을 하도록 하겠습니다. 자, 금발지성이다. 1번. 금발지성이는 어떻게 보면 좀 핫한 친구죠. 네, 왜냐면 38도의 온도를 갖고 있는 친구니까. 금발지성, 오케이, 알겠습니다. 자, 그럼 이 친구는 크리스마스 이브에만 만날 수 있는 서사가 있어. 자, 흑발지성이다. 제가 염색을 괜히 하고 왔네요.
이 머리 색깔을 올해 트렌드 컬러라고 염색을 했는데 이게 흑발지성이를 좋아할 것 같았으면은 겁나 예뻐. 다음 사진. 여튼 뭐 흑발지성이가 예쁘네. 나는 그 염색머리가 나는데 검은 머리 안것 같아, 그죠? 다 이뻐. 아니 나는 그렇게 생각해요. 나는 내가 그렇게 생각한다. 생각하지 마. 나도 내가 흑발이 아닌 것 생각하지 마. 같아. 자 다음 사진 볼게요. 어려워. 자 덤머 지성 대 깐머 지성입니다. 근데 이거 하고 가자. 근데 이것도 5년 전인 것 같은데 이거? 그죠? 이게 S 스타일이었던 거. 뭐 그랬던 것 같아. 그죠? 근데 나는 근데 이 사진 나는 좀 개인적으로는 저는 별로예요. 왜? 오른쪽 얼굴이어가지고 나는 이 사진이 별로야. 그래서 굉장히 이쪽에서 보시는 바발들에게 좀 미안하지만 어쩔 수 없어. 이렇게 그러니까 이게 약간 늘 악순환이야. 이렇게 여기로 돌잖아. 그럼 여기 사람들이 얼굴을 못 보고 이렇게 돌리면 여기 사람들이 여기도 보는 건 또 그렇고 공평하게. 다음부터 좌석을 다 이쪽으로 몰아놔야겠어. 그 덤머 지성과 깐머 지성입니다. 어려워. 오케이. 오늘 결정으로 내 이제 한평생 머리 한 번밖에 안 할거야. 잘 골라야 되니까. 잠깐. 이렇게 나눠가지고. 어. 자 덤머 지성. 오케이 그럼 깐머 지성. 잠깐만 지금 누가 두 번 다 소리 질렀어? 지금 누가 두 번 다 소리를 분명히 들었는데 요거는 그러면은 오케이 그럼 이제 무승부로 하겠습니다. 무승부로 하고 자 다음 사진 볼까요? 베레모 지성과 헤어밴드 지성. 자 베레모냐 헤어밴드냐. 요거는 좀 쉽죠 근데. 아니야 쉬운 거 없어요. 그러면은 베레모 지성 저거는 나 언제 저것도 러브송 때인 것 같은데. 이거는 팬싸 때인 것 같은데. 언제 팬싸지? 이것도 러브송 때. 또 과거에 살고 있네. 오케이 그럼 베레모 지성 헤어밴드 지성. 헤어밴드 지성이 더 큰 것 같아. 아니야. 헤어밴드 지성이 이긴 걸로 하겠습니다. 유윈. 오케이 자 다음. 근데 이렇게 보니까 약간 재밌다 그죠? 뭐야? 아니 이렇게 하니까 너무 재밌다 그죠? 우리 바발들과 과거를 시간 여행하니까. 자 블룸 지성과 어사이드 지성입니다. 아우. 블룸 지성이는 제 첫 자작곡을 우리 바발들에게 보여줬던 그런 앨범인 거죠. 그래서 만약에 블룸 지성이 아니고 어사이드 지성이 된다고 하면 바발들 그런 거를 제가 너무 약간 오케이. 너무 바발들 약간 그 머리를 약간 나락으로 보내려는 그렇게 생각을 하도록 할게요. 그러면은 어사이드 지성이 없었다면 블룸의 지성이가 있었을까요? 우리 어사이드 지성이 있었기 때문에 블룸의 지성이가 있는 거 아닐까요? 그렇게 생각을 하면 또 참 정말. 그래서 여러분은 어떤 선택을 하실 건가요? 나 너무 못된 사람 같아, 그치? 막 약간 이렇게 선택지 2개 주고 되게 막 공포영화 같은 데 보면 어떤 선택을 할까요? 근데 둘 다 죽어. 죽어. 아니지. 너무 그러니까 2개 다 사랑하는 거 알지, 우리 바발들이. 하지만 굳이
굳이 굳이 굳이. 굳이 뽑자면 응. 첫 자작곡을 냈었던 바발들과 시작을 함께한 얼싸의 지성이냐. 소리 조절을 좀 잘하셔서 네. 모쪼록 무승부가 나오길 바라봅니다. 자, 불름지성 어쌀비지성 어쌀도 좀 약한 것 같아. 아, 그럼 똑같아요? 아, 똑같아? 불름지성 어쌀비지성 어쌀도 더 큰데요, 갑자기? 아니야. 아니야? 아니야. 이거는 그럼 무승부로 하도록 하겠습니다. 우리 아발들의 사랑을 가득 담아서 무승부로. 자, 그럼 다음 컨셉 보여주세요. 수트가 저게 수트가 너무 아니에요? 근데 저건 수트가 아닌데? 수트가 아닌데. 그냥 쎄도 그냥 양아치. 그냥 얼룩말 지성 아니면은 청자켓 지성인데. 아, 근데 왠지 수트 사진이었으면 우리 바발들이 달랐을거든, 그죠? 요거는 내가 봤을 때는 무조건 청자켓일 것 같긴 한데 그래도 한번 뭐 들어가 볼까요? 청자켓 지성! 얼룩말 지성! 방금 예행성 지른 사람 뭐야? 그래, 이거 뭐야? 방금 근데 다 들었어. 이거 지금 아, 사진이 잘못됐어, 사진이. 아니, 방금 청자켓 지성이 승한 걸로 하겠습니다. 앞으로는 수술 못 입겠네. 이걸로 해. 아, 맞아. 그럼 이렇게 하자. 이 수술 지성. 수술 지성을 좋아하시는군요. 네. 알겠어. 그러면은 너 가버려. 자, 우리 바발들의 마지막 선택은 윤지성으로 하겠습니다. 자, 이렇게 근데 보니까 진짜 엄청 다양하게 뭘 많이 했는데 되게 뭐 별거 안 한 것 같은데 생각보다 엄청 많이 했어요, 그죠? 네. 가장 우리 바발들의 최애는 결국 윤지성. 윤지성이겠지요? 네, 네. 감사합니다. 다음에 또 우리 바발들과 함께 이런 재밌는 컨셉들, 이런 월드컵 같은 거 한번 해보면 또 재밌을 것 같아요, 그죠? 네. 다음에 한번 그러면은 좀 이렇게 프로그램 좀 만드시는 분이 누가 지성이 하신 월드컵 하나 해가지고 저한테 회사 쪽으로 보내주시면 나중에 콘텐츠로 진짜로 나중에 콘텐츠로 해가지고 한번 이렇게 투표해가지고 이게 띵띵띵띵띵띵 올라가서 라방 때 한번 우리 콘텐츠 같은 거 해봐도 재밌을 것 같아요, 그죠? 네. 기술자 구합니다. 자신 있으세요? 알겠습니다. 그러면 자, 이렇게 해서 마무리하도록 하겠습니다. 다음 또 이제 무대를 준비를 해야 되니까